สวัสดีครับ มื้อนี้เนาะ เป็นอีกมื้อหนึ่งที่ฝนตกนะครับ เมื่อวานก็ตกนะครับ มื้อนี้ก็ตก แต่เมื่อวานตกบ่แฮงปานใดครับ ก็ยังตัดเลี้ยงคือเก่า แต่ว่ารอจังหวะที่ม่อนแห้งนะครับ ตัดเลี้ยง หลังจากที่ขยายตัวไปแล้วเนาะพี่น้อง ก็ตัดเลี้ยงเหมือนเดิมนะครับ สำหรับวันที่ 10 มื้อนี้น่าจะเป็นวันที่ 11 ซึ่งมื้อนี้พิเศษหน่อยหนึ่ง บ่ได้เฮ็ดคลิปลงเช้าครับ เพราะว่ามื้อเช้านี้งานยังยุ่งอยู่นะครับ มาฮอดแต่เช้าก็เลยทำการขยายนะครับ ตัวใหม่ออกให้เป็นสี่สั้น จากหนึ่งสั้นนะครับ เป็นสองสั้น จากสองสั้นก็ขยายให้เป็นสี่สั้น ก็คือสั้นบนสั้นล่างเลยนะครับ เพราะว่าตัวใหม่นะครับ น้องจะเริ่มตัวโตแล้วนะครับ พี่น้อง ตัวโตแล้ว ก็เลยต้องตัดเลี้ยงขยายน้องออกให้ตัวโตนะครับ ตัวสั้นตัวน้องจะ เขาเรียกว่า ไม่งั้นตัวน้องจะไม่โตนะครับ ตัวน้องจะไม่โตนะครับ อันนี้ที่ห่มผ้าไว้มันแม่นมื้อเช้านี่ย้านฮ้อนนะครับ ก็เลยซุกผ้าห่มไว้ ทุกชั้นก็ยังเหมือนเดิม ยังกินบ่หมดปานใด ก็ฝากลงไว้ให้เบิ่งนะครับเด้อ